มื้อนี้คิดอยากกินนึ่งหัวปลาค่อใหญ่ใส่ผักกับตำบักถั่ว ก็เลยไปซื้อมา หัวปลาสองหัว หัวปลาค่อใหญ่กับไส้ ว่าสิกินแซ่บๆ ใส่กับผักหนาม ผักหนามก็มีแต่อันงามๆ บักอึน้อย ยอดบักอึ ปลูกเอง หลังสวนแม่ปลูก โอ้ หอมฮวยๆ เลยบัดนี้ ตะไคร้เอาใส่ในน้ำหอมขึ้นมา ดอกแคใส่ทีหลังจักหน่อย เพราะว่าดอกแคกะแซ่บคือกัน แนวมักคือกัน ปิดไว้จักอึดหนึ่ง โอ้ย หอม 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 แล้ว ว่าสิบ่กินข้าวหลาย แล้วก็ไปตำบักหุ่งอีกบัดนี้ โอ้ บ่แม่นตำบักถั่ว ซิมเบิ่งจักบาดก่อน แซ่บแล้วกะ บักถั่วใส่บักกอก บักกอกก็แช่ตู้เย็นไว้นั่นล่ะ ใส่ช่องฟรีซไว้ เสร็จแล้วเรียบร้อย ให้แม่กิน มาเด้อ กินข้าวเด้อ ผู้ใดบ่ได้กินข้าวก็มาเด้อ มาเด้อ กินเดิกแหน่จักหน่อยมื้อนี้ ซั่วสิเฮ็ดแล้ว